研究人员已经为进步的指导内底是将台湾对控制武汉肺炎的模式，包括着熟悉的诈骗、这取案的时间，总会当看到台湾的所有资料，后我叫这国际宣传，讲台湾会当达到100%。I would love for you to explain some of the elements of the Chinese success story. 政府完成同时的研究人员一定会邀请伫这个内底，用时间的方式分享台湾对抗武汉肺炎的经验。一开始政府马上讲到台湾发表对抗的消息，介绍台湾有实施社会中心，政府嘛用处理的度和民众沟通，另外上重要的是利用大数据制作取案地图。How many adults actually there are, how many nuts are in store, how many nuts are available. 政府用实际 PPT 讲，取案团内底是安怎伫这个疫情内底做重要的角色，不管是研究规划，就是取案预告系统的研发，拢互世界看到台湾的实力。嘛讲到世界卫生组织排除台湾，上尾阁呼吁台湾会当到沙当，这我嘛受到研究人员的创办者。丹麦前总理拉斯穆森公开推荐。We also need to make sure that our democracy stay healthy, and with that, I would just say goodbye.